సో ఈ క్వశ్చన్ ఏంటంటే ఇఫ్ f(x) ax b g(x) 1 - x + x² also if g circle f(x) 9x² - 9x + 3 find ab values ఇక్కడ f(x) వాళ్ళే ఇచ్చారు g(x) వాళ్ళే ఇచ్చారు g circle f(x) కూడా వాళ్ళే ఇచ్చారు ఇంత ముందు మన క్వశ్చన్స్ ఎలా ఉంటున్నాయి అంటే f g ఇచ్చి g circle f కనుక్కుందాం అనే వాళ్ళు కదా ఇప్పుడు చేశాం అలాంటి ప్రాబ్లం ఈ క్వశ్చన్ లో ఏం చేశారంటే f ఇచ్చారు g ఇచ్చారు g circle f కూడా వాళ్ళే ఇచ్చారు ab వాల్యూస్ కనుక్కుంటున్నారు ab వాల్యూస్ ఎక్కడ ఉన్నాయి మనకి f(x) లో ఉన్నాయి సో ఇప్పుడు ఆ f(x) లో ఉన్నటువంటి ab వాల్యూస్ కనుక్కోవాలి ఏంటి అంటే ఎలా చేస్తామ చూద్దాం जी सर्किल एफ वाले चार गधा 9x स्क्वायर माइनस 9x प्लस 3 एंड चेपेसी मारम करो कुन्दम जी सर्किल एफ ऑफ एक्स मारो तेरे से क्या लाभ है ना चार गधा जी सर्किल एफ ऑफ एक्स इक्वल दे गिवन 9x स्क्वायर माइनस 9x प्लस 3 बट आई एम नॉट यूजिंग दैट आई एम फाइंडिंग ऑन माय ओन बाय यूजिंग एफ ऑफ एक्स एंड जी ऑफ एक्स सो जी सर्किल एफ ऑफ एक्स एम ऑफ 3 जी ऑफ एफ ऑफ एक्स राइट द फर्स्ट स्टेप दिस इज इक्वल टू जी ऑफ एफ ऑफ एक्स एंड ఎంత ax + 3 g of ax plus b అంటే g of x లో x ఉన్న చోటల్లా ax plus b సబ్స్టిట్యూట్ చేయమని అర్థం సో 1 minus x అంటే ax plus b సబ్స్టిట్యూట్ చేయి బ్రాకెట్ పెట్టుకోవాలి మైనస్ ఉంది కాబట్టి ప్లస్ ax plus b హోల్ స్క్వేర్ ఇది సింప్లిఫై చేయాలి ఖచ్చితంగా నువ్వు 1 minus ax minus b plus a plus b హోల్ స్క్వేర్ ఫార్ములా అంటే a స్క్వేర్ x స్క్వేర్ plus b స్క్వేర్ प्लस टू इनटू ए एक्स इनटू बी अंडर टू ए बी एक्स होते हैं ए प्लस बी उसके फॉर्मूला पे जैसे दिन वैल्यू जी ऑफ एक्स यस दिन ये मान सिंपलीफाई चाहिए करवाएं का यस यस अंते ఇది g సర్కిల్ f(x) వాల్యూ కదా మనం కనుక్కున్నది వాళ్ళు ఇచ్చినంటి g సర్కిల్ f(x) వాల్యూ 9x² - 9x + 3 కదా అవునా కదా సార్ దాన్ని పిక్చర్ బట్ ఇట్ ఇస్ గివెన్ దట్ But it is given that g circle f of x equal to any charu 9x square minus 9x plus 3. So g circle f of x mana garu kunte idochindi vaalu ichindi. Kabatti ee rendini compare chesi ab values cheppali manam. Compare chesi ab values cheppali. Compare cheyadam ante ela ante x square coefficient to compare cheyali. X square coefficient ikkada ent undi 9 undi. Ikkada x square coefficient mottham chudu. x స్క్వేర్ కోఎఫిషియంట్ ఎక్కడన x ఎక్కడెక్కడ x స్క్వేర్ టర్మ్స్ ఉన్నాయి చూడు ఇక్కడ x స్క్వేర్ టర్మ్ ఉంది దీని కోఎఫిషియంట్ ఎంత a స్క్వేర్ కాబట్టి a స్క్వేర్ వాల్యూ 9 కి ఈక్వల్ అవుతుంది అయితే ఇది ఒకటే కాదు ఇంకా ఏమన్నా ఉన్నాయో x స్క్వేర్ టర్మ్స్ చూడాలి ఒకటే ఉంది కదా కాబట్టి కంపేరింగ్ x స్క్వేర్ టర్మ్స్ ఆన్ దిస్ ఈక్వేషన్స్ ఈక్వేషన్స్ 1 2 అనుకో ఈక్వేషన్స్ 1 2 అనుకుందాం అనుకో సో ఇప్పుడు కంపేర్ చేయాలి मन की अवसर लेश्चन कदा कंपेरिंग कोएफिशिएंट ऑफ एक्स स्क्वायर कोएफिशिएंट ऑफ एक्स स्क्वायर इन इक्वेशंस 1 कॉमा 2 इक्वेशंस 1 2 లలో एक्स स्क्वायर कोएफिशिएंट कंपेयर చేస్తే ఇక్కడ x² కోఎఫిషియంట్ a² ఇక్కడ x² కోఎఫిషియంట్ 9 a² 9 అప్పుడు a ప్లస్ ఆర్ మైనస్ √9 అవుతుంది ఈక్వల్ ప్లస్ ఆర్ మైనస్ 3 అవుతుంది a వాల్యూ ఓకేనా ఓకే ప్లస్ ఆర్ మైనస్ a² 9 a ప్లస్ ఆర్ మైనస్ √9 a ప్లస్ ఆర్ మైనస్ 3 a కి రెండు వాల్యూస్ వస్తాయి a కి 3 వచ్చింది మైనస్ 3 కూడా వచ్చింది ఓకే తర్వాత x coefficient compare chey both sides in compare chestam comparing both sides antunna equations 1 and 2 lo comparing coefficient of x in equations 1 comma 2 1 2 equations lo x coefficient compare chey x coefficient em em undi ఇక్కడ x కోఎఫిషియంట్ ఎంత -a ఇంకా x కోఎఫిషియంట్ ఉంటాయి చూసుకోవాలి ఇక్కడ 2ab x కోఎఫిషియంట్ ఎంత 2ab ఓకే
x coefficient is there. X coefficient is minus 9. Minus 9. Kabatti. Minus 9 and Rayal. X coefficient A. Equation X coefficient A. Minus A. Coefficient A Rayal. Plus 2AB. Ikkada X coefficient anta minus 9. Kabatti R and D equal just call. Inta kundu kudu anta yada. First equation lo S square second equation lo 9. R and D equal just kundu A value. But ikkada A value, B value raad ikkada. అయితే నేనేం చేయాలంటే ఏ వాల్యూస్ నీకు తెలుసు కాబట్టి ఇక్కడ సబ్స్టిట్యూట్ చేసుకో బి వాల్యూ వస్తుంది సో అయితే ఏకి ఎన్ని వాల్యూస్ వచ్చాయి టూ వాల్యూస్ కాబట్టి ఇఫ్ ఏ ఇస్ ఈక్వల్ టు 3 ఇఫ్ ఏ ఇస్ ఈక్వల్ టు 3 ఆల్సో ఇఫ్ ఏ ఇస్ ఈక్వల్ టు మైనస్ 3 రెండు కేసులలో చేయాలి గుర్తొస్తుందా ఇఫ్ ఏ ఇస్ ఈక్వల్ టు 3 ఇఫ్ ఏ ఇస్ ఈక్వల్ టు మైనస్ 3 రెండు కేసులలో చేయాలి A value 3 అయితే minus 3 plus 2 into 3 into B is equal to minus 9 minus 3 plus 6B is equal to minus 9 so 6B is equal to minus 9 plus 3 this all is simplification only therefore B is equal to minus 1 A value 3 అయినప్పుడు ఇక్కడ సబ్స్టిట్యూట్ చేస్తే B value minus 1 వస్తుంది అట్లానే A value minus 3 ఇస్తే మైనస్ 3 అనుకో మైనస్ 3 సబ్స్టిట్యూట్ చేస్తే మైనస్ ఏ ఏమవుతుంది మైనస్ ఆఫ్ మైనస్ 3 ప్లస్ 3 అవుతుంది ప్లస్ 2 ఇంటూ మైనస్ 3 ఇంటూ బి ఈజ్ ఈక్వల్ టు మైనస్ 9 అవుతుంది 3 మైనస్ 6 బి ఈజ్ ఈక్వల్ టు మైనస్ 9 అవుతుంది సో 3 ప్లస్ 9 ఈజ్ ఈక్వల్ టు 6 బి అవుతుంది ఆ 6 బి సైడ్ అయితే 12 ఈక్వల్ టు 6 బి ఈక్వల్ టు అవుతుంది 12 బై 6 2 అవుతుంది సో బి వాల్యూస్ ఏమొచ్చాయి మైనస్ 1 2 So, A value 3 అయినప్పుడు B value minus 1, A value minus 3 అయినప్పుడు B value 2. ఇవి AB values. ఇది మనల్ని ఫైండ్ అవుట్ చేయమన్నది. కదా? కంపేరింగ్. సో ఇది కంపోజిషన్ ఆఫ్ ఫంక్షన్స్ మీదే ప్రాబ్లం ఇది కూడా. ఆఫ్ చేయండి.